오늘도 Y쌤 과학교실의 Y쌤입니다. 저는 요즘 학생들에게 차시 수업에 맞는 책을 소개하고 수업을 시작하고 있습니다. 학생들 반응이 꽤 좋습니다. 눈이 초롱초롱, 질문도 많습니다. 선생님도 이렇게 시작해 보시는 건 어떨까요? 오늘은 5학년 5단원, 6학년 보안자료에 나오는 다양한 생물과 우리 생활 단원 1차 시에 소개하면 좋은 책을 소개합니다. 제가 집에서 유아인 우리 아이들에게 잘 읽어주고 있는 프레벨 자연관찰 전집 중 버섯책입니다. 유아 수준의 책임에도 불구하고 과학에 별 관심이 없거나 책에 있는 내용을 세세하게 읽는다면 초등학교 5, 6학년이 읽어도 많은 지식을 줍니다. 우선 다양한 버섯들이 소개되어 있어서 학생들이 좋아합니다. 그리고 동충하초 부분을 학생들이 관심 있어 했는데요. 동충하초는 곤충의 몸에 붙어 영양분을 얻으며 자랍니다. 붙어 있는 곤충이나 생긴 모양에 따라 버섯의 이름이 다른데요. 버섯의 종류 중 노린재 동충하초는 교과서에서도 소개가 되어 있어서 그런지 흥미로워했습니다. 노린재 이외에도 벌, 딱정벌레, 메뚜기, 나방의 번데기에 붙어 자라는 버섯이 있습니다. 버섯의 구조에 대한 소개도 있습니다. 버섯은 갓, 갓주름, 자루, 균사로 구분할 수 있습니다. 식물은 씨로 번식을 하지만 버섯과 곰팡이는 포자로 번식을 하는 균류입니다. 균류는 쉽게 말해 균사로 이루어진 균사체를 말하는데요. 다른 생물이나 죽은 생물에서 양분을 얻으며 살아갑니다. 그래서 동충하초가 있는 거겠지요. 그리고 갓주름에서는 포자를 생성하는데요. 이러한 설명도 확인하실 수 있습니다. 제가 학생들 수업을 위해 버섯 및 곰팡이 설명 자료를 만들었는데 이 자료는 아래에서 다운받으실 수 있도록 블로그 주소를 공유해 놓겠습니다. 학생들 수업을 위해 도움되게 써주시면 저도 기쁠 것 같네요. 제가 가지고 있는 프레벨 자연관찰이 아니더라도 다양한 자연관찰 전집 중 버섯 혹은 곰팡이 책을 추천합니다. 영아 수준의 책이기는 하지만 자연관찰에 관해서는 영아 수준의 도서라 하더라도 초등학생 및 중학생에게도 보여주기에 무방하다고 생각합니다. 우리가 자주 먹는 버섯이 균류였다는 사실. 모르고 먹는 것보다 알고 먹으면 더 재미있고 맛있겠지요. 학교 도서관, 그리고 집에 있는 버섯책으로 과학 수업 동기유발 해보시는 건 어떨까요?